แล้วก็สถานีวิทยุของวัดฝายหิน ลักษณะตี้สาม เป๋นเทปบันทึกเสียง เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ แหมลักษณะนึ่งนะ เป๋นก๋านปรับหื้อเป๋นวิดีโอ เอาไปออกอากาศผ่านตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ เอาไปออกตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็เอาไปออกตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางหลังนี้ ต้านผู้ฟังสามารถติดต๋ามรับฟังย้อนหลัง สามารถก๊อปปี้หรือว่าคัดลอกลิงก์ เอาไปแชร์ไปส่งหื้อกับญาติธรรม หื้อกับปี้กับน้อง หื้อได้ยินได้ฟังกั๋นตวย ต้านผู้ฟัง ในช่วงแรกของรายก๋าน ก็คือช่วงตี๋ 4 จ๋นเถิงตี๋ 5 อู้เอ่ยกั๋นเถิงเรื่องของก๋านฟังนะ ว่าก๋านฟังเนี่ยมันทำหื้อเกิดประโยชน์ในตางพระพุทธศาสนาห้าประก๋าน แล้วก็วันนี้เฮามีช่องทางก๋านสื่อสารนักขึ้น แต่เฮาฟังกั๋นน้อยลง เพราะฉะนั้นต้องฟังด้วยความตั้งใจ๋ เปิ้นฮ้องว่าเก่งในเรื่องของก๋านฟัง บ่ใจ้เฉพาะจะเก่งในเรื่องของก๋านอู้เนาะ ต้านผู้ฟังตังหลายได้ฟัง มากไปกว่านั้นก็บอกว่า โอ้ คนตี้เป๋นปัญหาสำหรับก๋านอยู่ตวยกั๋นเนี่ย มันมีอย่างนึ่งก็คือ นึ่ง คนนึ่งบ่อู้ แล้วก็คนนึ่งเนี่ยกึ๊ดไปคนเดียว แล้วท้ายของรายก๋านก็บอกกับต้านผู้ฟังว่า เฮาจงคิดทุกกำตี้พูด ไม่ต้องพูดทุกกำตี้คิด แล้วก็ไม่ต้องเก็บกำพูดของทุกคนทุกกำมาคิดนะ อันนี้หลายอย่างนะต้านผู้ฟัง นึ่ง คิดทุกกำตี้พูด หมายความว่าก่อนจะอู้เนี่ยต้องกึ๊ดเหียก่อนเน่อ เพราะกำอู้ก็เป๋นสิ่งสำคัญ พระเจ้าเนี่ยเปรียบกำอู้ตี้มัน กำอู้บ่ดีเนี่ยเหมือนกับหอกดาบ มันเอาไปทิ่มไปแทงคนอื่นนะ ในโอวาทปาติโมกข์ตี้พระเจ้าได้ตรัสไว้หื้อกับพระสงฆ์ก็มีอันนึ่ง ก๋านไม่พูดร้าย ก๋านไม่กล่าวร้าย ก๋านไม่ทำร้าย อนุปวาโท อนุปฆาโต อย่างนี้นะ เป๋นเรื่องของกำอู้ เป๋นสิ่งตี้สำคัญ เพราะฉะนั้นต้องกึ๊ดกู้กำก่อนตี้เฮาจะอู้ เสร็จแล้วบ่ต้องอู้ทุกกำตี้เฮากึ๊ดนะ กำตี้เฮากึ๊ด กึ๊ดออกมาปุ๊บ บ่ต้องอู้ทั้งหมด เลือกตี้มันเป๋นประโยชน์ ถึงแม้ว่ามันจะเป๋นสิ่งตี้ดีนะ กำอู้เฮาเนี่ย มันเป๋นสิ่งตี้ดี แต่ถ้ามันบ่เป๋นประโยชน์เนี่ยก็บ่ควรอู้เนาะ นึ่ง คิดทุกกำก่อนพูด หรือคิดทุกกำตี้พูด แล้วก็ไม่ต้องพูดทุกกำตี้คิด และไม่ต้องเอากำพูดทุกกำของทุกคนมาคิด ก็เลือกเอา ถ้าเป๋นกำอู้ตี้ดี เป๋นประโยชน์ เฮาก็เลือกเอามากึ๊ด มาคบคิดต่อเพื่อหื้อเกิดประโยชน์กับชีวิต แต่ถ้าเป๋นกำอู้ตี้มันเป๋นประโยชน์ เฮาก็บ่จ๋ำเป๋นต้องเอามากึ๊ด เสร็จแล้วก็อู้กั๋นเถิงเรื่องก๋านฟัง ประโยชน์ของก๋านฟังธรรม สุสสุสัง ลภเต ปัญญัง ก๋านฟังด้วยดีย่อมได้ปัญญา พระเจ้าตรัสเถิงเรื่องอานิสงส์ของก๋านฟังไว้ห้าประก๋าน ประก๋านแรกก็คือผู้ฟังจะได้ฟังในสิ่งตี้บ่ได้ยินได้ฟัง อะหยังตี้บ่เกยได้ยินได้ฟังก็จะได้ยินได้ฟัง อันตี้สองคือได้ยินได้ฟัง ในสิ่งตี้ได้ยินได้ฟังมาแล้วเนี่ย มันจะทำหื้อแจ่มแจ้งขึ้น สิ่งตี้เกยได้ยินได้ฟังมาแล้วเนี่ย มันจะแจ่มแจ้งขึ้น หากได้ยินได้ฟังแถม แถมประก๋านนึ่งก็คือ ความสงสัยมันจะได้รับก๋านปลดเปลื้อง มันจะบ่ค่อยได้สงสัยแล้ว อันตี้สี่ก็คือ ทำกำกึ๊ดของเฮา ความคิดความเห็นของเราให้ถูกต้อง อันสุดท้าย จิตใจ๋ของคนตี้ได้ฟังธรรมเนี่ย หรือได้ฟังในสิ่งตี้มันเป๋นประโยชน์เนี่ย มันจะผ่องใส นี่คือประโยชน์ของก๋านฟัง ท่านผู้ฟังตี้ติดต๋ามรับฟังสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาอยู่เนี่ย ได้ประโยชน์จากก๋านฟังทั้งหมดนะ อันนี้เป๋นช่วงแรกของรายก๋านตี้อู้เอ่ยท่านผู้ฟังทั้งหลายได้ฟัง ต้องขออภัยท่านผู้ฟังตี้อาจจะมีก๋านกระแอมกระไอ แล้วก็เสียงแหบแห้งเป๋นบางช่วงบางเวลา เพราะว่าขณะนี้ วันนี้เป๋นวันแรกของอากาศตี้เริ่มเย็นของอำเภอแม่เมาะ จังหวัดลำปาง อาจจะบอกได้ว่าเป๋นสัญญาณของ ฤดูหนาวนะ เข้ามาแล้ว ก็กึ๊ดว่าปี๋นี้อาจจะบ่ค่อยหนาวก็ได้นะ แต่ว่ากำลังมาต๋อนนี้วันแรก ก็เลยทำหื้อมีก๋านกระแอมกระไอ เสียงแหบเสียงแห้งกั๋นไปพ่อง อันนี้ต้องขออภัย เพราะว่ารายก๋านเป๋นรายก๋านสด แล้วก็เครื่องไม้เครื่องมือตี้ใจ๊ออกรายก๋านนี้ บ่ได้เป๋นเครื่องไม้เครื่องมือตี้มีมูลค่าสูงวิเศษวิโสอะหยัง ก็ใจ๊หูฟังธรรมดานี่ออกกับโทรศัพท์โน้ตบุ๊กนะ แล้วก็อยู่ในห้องซึ่งบ่มีตี้เก็บเสียง เสียงตังนอกตังป้างอาจจะเข้ามากระทบกระทั่ง เพราะว่าต๋อนนี้สามเณร พระสงฆ์ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เปิ้นตื่นแล้ว ทำวัตรสวดมนต์เรียบร้อยแล้ว ต๋อนนี้ก็ดูแลความสะอาด ปัดกวาดเช็ดถู เตรียมตี้ฉมตี้ฉัน เพราะว่า 6 โมงเจ๊าเปิ้นก็จะฉันกั๋น อาตมาภาพก็จัดรายก๋านวิทยุไปจ๋นเถิง 7 โมงเมื่อเจ๊า หื้อต้านผู้ฟังตังหลายได้ฟังกั๋น ในช่วงแรกได้อู้เอ่ยกั๋นเถิงเรื่องญาติธรรมนะ ตี้ตำบลสันโป่ง อำเภอแม่ริม เปิ้นมากิ๋นมาตานกั๋น ตะวานี้เป๋นบุญโจ๊ะโละนะต้านผู้ฟัง เยียะหยังเถิงบอกว่าบุญโจ๊ะโละ เพราะว่าบ่ได้นัดหมายกั๋นมาก่อน ตี้จริงเปิ้นบอกว่าโทรมาแล้วพระอาจ๋ารย์หลายเบอร์นะ เนี่ยนะ หลายครั้งนะ เนี่ยนะ บ่ฮู้ว่าเปิ้นโทรมาเบอร์ไหนนะ ปกติถ้าโทรมาสามเบอร์นี้ ก็จะฮับสายแล้วก็จะได้ปะได้ปบกั๋นนะ เบอร์แรกตี้จัดรายก๋านนะ เบอร์แรกตี้ใจ๊ออกอากาศ ออกรายก๋านอยู่ก็คือเบอร์ 064 นะ 728 2899 อันนี้ท้ายรายก๋านก็จะเปิดสาย ถ้าผู้ฟังตี้ฟังอยู่ตังบ้านได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น โดยโทรเข้ามาตี้เบอร์นี้ แต่ต๋อนนี้ฟั่งโทรเต๊อะเน่อ เบอร์ 064 728 2899 อันนี้เบอร์แรก เบอร์นี้ หลังจากตี้จบรายก๋านเสร็จก็จะโอนสายเข้ามาตี้เบอร์ตี้ใจ๊ปกติแล้วก็ปิดไว้นะ อันเบอร์ตี้สองคือเบอร์ 089 632 5523 เบอร์นี้ใจ๊ประจ๋ำต้านผู้ฟัง 089 632 5523 แล้วก็แถมเบอร์นึ่งนะ เบอร์ 084 808 6223 นะ เบอร์ 084 808 6223 สามเบอร์นี้จะใจ๊ตลอดนะ ติดแน่นอน แต่บ่ฮู้ว่าโยมเปิ้นโทรมาเบอร์ไหนนะ บ่ติดกั๋น พอดีตะวานี้มีภารกิจนะ ตี้จะเข้าไปในเมืองลำปาง เพราะว่าต้องไปซื้อสังฆทาน ไปซื้อธง ไปซื้อครัวมาเตรียมงาน วันตี้ 20 ตี้จะเถิงนี้ พอดีต้านบุญชู ทัศนประพันธ์ ประธานศาลอุทธรณ์ภาค 6 เปิ้นจะมาถวายพระพุทธรูปประจ๋ำตระกูลเปิ้นตี้นี่ พร้อมกับปัจจัยผ้าป่าเล็กน้อยนะ ก็ถือโอกาสนะ บอกกล่าวญาติโยมมาฮ่วมกิ๋นฮ่วมตานกั๋นเอาน้อยๆ เพราะเข้าใจ๋สถานก๋ารณ์ว่าช่วงนี้อันเศรษฐกิจบ่ดี เพราะว่า นึ่ง เศรษฐกิจโลก สอง โรคระบาดโควิด สาม ก๋านเมืองนะ ของเฮาเนาะ ก็ทำหื้อความเป๋นอยู่ญาติโยม ปัจจัยเงินทองก็ค่อนข้างตี้จะเขียม ครัวก็แปง อะหยังต่างๆ รายได้ก็น้อย โบนัส โบเนิสอาจจะออกน้อย ออกหยังลดหยังต่างๆ เนี่ย เข้าใจ๋ ก็เลยบ่มีกฐิน อะหยัง ผ้าป่าหยังนักหนาจารี แต่ว่าเปิ้นก็ โยมตี้เปิ้นมากิ๋นมาตาน เปิ้นก็หันประโยชน์ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ว่าเป๋นสถานตี้ตี้ใจ๊สำหรับฝึกหัดขัดเกลาคน เปิ้นก็เลยเอาพระพุทธรูปมาตาน เอาผ้าป่ามาตาน เพื่อสมทบทุนสร้างกุฏิเรือนพักสามเณร ซึ่งญาติโยมทั้งหลาย โดยเฉพาะพี่น้องตี้ติดต๋ามรับฟังสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ตี้ได้มาฮ่ายมาฮอมกั๋นในปี๋ตี้แล้ว บ่ว่าจะเป๋นกฐิน ซึ่งเป๋นกฐินครั้งแรกของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ จะฮ้องว่ามหากฐินก็ได้ เพราะว่าคนนัก คนเป๋นพันๆ เนาะ ก็มากิ๋นมาตานกั๋น ก็ได้ปัจจัยเกือบ 800,000 กว่าบาทนะ 800,000 ก็เอาไปซื้อตี้ส่วนนึ่ง 300,000 ตี้เหลือก็เอาไปสร้างกุฏิเรือนพักสามเณรในตี้ตี้ซื้อใหม่หั้น ต๋อนนี้กุฏิเรือนพักสามเณรก็ใก้จะเสร็จสมบูรณ์แล้ว ขาดเหลือเล็กน้อย บ่ว่าจะเป๋นเพดาน กระเบื้องปื๊น ระบบไฟ แล้วก็สี สี่อย่างอั้นนะ แต่กึ๊ดว่าผ้าป่าตี้เปิ้นจะเอามาตาน ยอดปัจจัยถวายพระพุทธรูปวันตี้ 20 นี้ก็จะได้ส่วนนึ่ง เผลอๆ นี่อาจจะได้เพดานหรือกระเบื้องปื๊นเนาะ หรือระบบไฟ จะได้มอกใดก็ทำไป แล้วก็ตี้เหลือก้อยๆ ทยอยกั๋นไป แต่ว่าขณะตี้ยังบ่เสร็จแล้วบ่เสร็จเตื้อเนี่ย อาตมาภาพก็หื้อญาติโยมเอามุ้งลวดเหล็กดัดนะ กระจกมาติดเรียบร้อย สามเณรไปอยู่แล้ว ต๋อนนี้อยู่ได้แล้ว แต่ว่ามันยังบ่สมบูรณ์เตื้อ อย่างตี้บอก เปิ้นก็เลยจะเอาผ้าป่ามาตาน ออกจากวัด 8 โมงเกิ่ง จะเข้าไปในเมืองเพื่อไปซื้อครัว ปรากฏว่าปี้น้องอย่างตี้บอก มากิ๋นมาตานกั๋นนะ เป๋นคณะอันโจโละนะ โจโละมาก็บอก โอ้ โทรหาพระอาจารย์บ่ติดหลายเบอร์ ยังตึงตะวา ตึงแต่เจ๊า ตึงแต่คืนเนี่ยเนาะ บ่า เอ๊ะ รถตู้ใผมาตี้หั้นเนี่ยเนาะ ก็มีป้อเจริญ แม่สุพรรณนะ มารดานะ มีคุณโยมมานพ ข้วยเทศนะ มีคุณโยมอำพร คนตรง มีแม่บัวผัน ข้วยเทศ มีป้อสมบูรณ์ แม่แก้วลูนนะ หีบทองนะ มีป้ออาทิตย์ แม่ศรีทร ใจคำ มีแม่สุพรรณ กองเงิน ครอบครัวแม่วันดา อาบเงิน แม่แดง อุปจันทร์นะ คณะคณานี้ แต่ว่าก็มากิ๋นมาตานกั๋น รวมจ๋นเถิงเอาอัน บ่ว่าจะเป๋นลูกจิ๊นก็ดี บ่ว่าจะเป๋นหมูยอก็ดี มาถวายไว้ หื้อเป๋นวัตถุดิบประกอบอาหารถวายสามเณร ก็เปิ้นก็มาครั้งนึ่งละ ก่อนหน้านั้น ต้องอนุโมทนาบุญตวย บ่ละบ่ลืมกั๋น มากิ๋นมาตานกั๋นนะ ดีนะตี้ยังบ่ได้ออกไปเตื้อ ก่ำลังจะขึ้นรถ แต่รถตู้เข้ามาพอดี ก็ได้ปะได้ปบได้อู้ได้เอ่ยกั๋นนะ เป๋นหน้าบุญนะ กับคณะญาติโยมบุญโจโละตี้มาตะวานี้ เอาละ ท่านผู้ฟัง อารัมภบทอู้เอ่ย ได้ท่านผู้ฟังตังหลายได้ยินได้ฟังกั๋น บ่ว่าจะเป๋นเรื่องของธรรมะตี้ได้อู้ไปในช่วงแรกของรายก๋าน แล้วก็สถานก๋ารณ์ต่างๆ ในตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ปกิณกธรรมเล็กๆ น้อยๆ ต๋อนนี้ วันนี้ ขณะนี้ ก็จะปาท่านผู้ฟังไปคลายเครียดนะ เพราะสังคมวันนี้มันเครียดนักอะ ก๋านเมืองก็ปอเครียดนะ บ่ว่าจะเป๋นฝ่ายไหนอย่างใด เศรษฐกิจก็เครียดนะ ปี้น้องใต้บ่าเดี่ยวนี้ก็ซ้ำเครียด เพราะว่าราคายางพาราตกลงฮวบฮาบ น้ำมันประกาศขึ้นแหมแล้วนะ วันนี้นะ ดูเหมือนว่าน้ำมันประกาศขึ้นหรือว่าลดบ่ฮู้นะ ยังบ่ได้ผ่อถี่ แต่ว่าหันแวบๆ ว่ามันขึ้นหรือว่ามันลดลง แต่อาจจะขึ้น ภาษีต่างๆ ก็จะขึ้น หลายคนก็บอกว่า บ่ต้องรอไปยุคพระศรีอารย์นะ บ่าเดี่ยวนี้เฮาก็อยู่ในยุคนี้แล้วนะ ถามว่ายุคอะหยังโยม ยุคภาษีอารย์นะกะ ภาษีแวตครัวต่างๆ ภาษีมูลค่าเพิ่มครัวกับแปง ภาษีโรงเรือน ภาษีนั่นภาษีนี่เนาะ โอ้ ทำหื้อเฮาเครียด ทำหื้อบ่ค่อยม่วนอกม่วนใจ๋ คนเครียดนักขึ้น เมื่อเครียดนักขึ้น สุขภาพจิตก็เสีย นำไปสู่ก๋านทำร้ายตั๋วเอง ฆ่าตั๋วต๋ายพ่อง ฆ่าคนอื่นต๋ายพ่อง ซึ่งเป๋นเรื่องตี้มันบ่ดีบ่งาม เพราะฉะนั้นวันนี้ท่านผู้ฟังมาคลายเรื่องความเครียดเหล่านี้หื้อมันออกไปจากสมองอ่องออ ออกไปจากชีวิตเฮาเหียก่อน อันท่านผู้ฟัง เต้าตี้ไปศึกษามา เต้าตี้ไปเฮียนฮู้มาเนี่ย เปิ้นบอกว่า ความเครียดเนี่ยมันเป๋นเรื่องของร่างกายแล้วก็จิตใจ๋ แสดงว่าความเครียดมันเกิดจากปัจจัยสองอย่าง ก็คือกายและใจ๋ บ่ใจ้เกิดจากใจ๋อย่างเดียวนะ เกิดจากกายตวย เพราะฉะนั้นเฮาก็จะต้องมาดูสองส่วนเนี้ย มาผ่อมากอย มาหื้อความสำคัญ ตึงกายตึงใจ๋นะ เพราะว่าความเครียดเนี่ยมันเป๋นเรื่องของร่างกายแล้วก็จิตใจ๋ ตี้เกิดขึ้นนะ ตี้เกิดก๋านตื่นตั๋วเตรียมกับเหตุก๋ารณ์ใดเหตุก๋ารณ์นึ่งนะ คือจะเกิดเหตุก๋ารณ์ใดเหตุก๋ารณ์นึ่งขึ้นมาเนี่ย ร่างกายก็ดี จิตใจ๋ก็ดี มันก็จะตื่นตั๋วขึ้นมา เพื่อจะฮับ เพื่อจะฮู้ เพื่อจะเข้าใจ๋กับเหตุก๋ารณ์นั้นๆ ความเครียดเป๋นเรื่องตี้มีกั๋นทุกคนท่านผู้ฟัง อันนี้บ่สามารถตี้จะปฏิเสธได้ ทุกคน บ่ว่าจะเป๋นละอ่อน บ่ว่าจะเป๋นคนใหญ่ บ่ว่าจะเป๋นคนเฒ่า บ่ว่าจะเป๋นป้อจาย บ่ว่าจะเป๋นแม่ญิง ตุ๊เจ้า ญาติโยมก็เครียดนะ ถ้าเป๋นปุถุชนนะ บ่ได้เป๋นอริยชนก็เครียดนะ อันจะเครียดมากหรือว่าเครียดน้อยเนี่ย มันขึ้นอยู่กับสภาพของปัญหานะ ก๋านกึ๊ดแล้วก็ก๋านประเมินสถานก๋ารณ์ของแต่ละคน บางคนเปิ้นมีประสบก๋ารณ์ เปิ้นฝึกจิตมาดี ความเครียดก็บ่นักนะ บางคนบ่ได้ฝึกได้หัดได้ขัดได้เกลาอะหยังสักอย่างอะ วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ เวลาเกิดปัญหาขึ้นมา โป๊ด ก็เครียดนัก เพราะบ่ได้ฝึกเรื่องหมู่นี้ลูก แต่คนตี้เปิ้นฝึกดี เปิ้นอะหยังดี ปัญหาก็มีเครียด แต่ว่ามันน้อยแล้วก็หายเร็ว อย่างนี้ ทีนี้ท่านผู้ฟัง ความเครียดมันเกิดจากสาเหตุสำคัญสองประก๋าน ประก๋านตี้นึ่ง เปิ้นบอกว่า สภาพปัญหาตี้เกิดขึ้นในชีวิต บ่ว่าจะเป๋นก๋านเงินนะ เรื่องก๋านเงินนี่ก็คือ ต๋อนตี้มันมีก็บ่เครียดอะ แต่ต๋อนตี้มันใก้จะหมดแล้ว ต๋อนตี้มันหมดแล้วเนี่ย เครียด ซ้ำจะต้องใจ๊ จ๋ำเป๋นเร่งด่วน ตี้บ่มีเลยอะ บ่ฮู้จะไปเซาะหายืมตี้ไหน วิดตี๋นขาดมือ เครียด อันตี้สอง ปัญหาก๋านงาน เครียดกับเรื่องงานตี้ทำ มันบ่ตรงกับความสามารถของเฮา ทำบ่ค่อยจ้าง ทำบ่ค่อยเป๋น ทำได้บ่ดี อันนี้นึ่งอะ อันตี้สอง เครียดกับคนทำงานตวยกั๋น บ่ว่าจะเป๋นเปื้อนร่วมงาน เจ้านายตี้อยู่ตังบน ลูกน้องตี้อยู่ตังลุ่มนะ หลายคนก็บอกว่าเครียดกับงานเนี่ย มัน สำหรับงานแต๊ๆ เนี่ย มันบ่เต้าใดนะ มันเครียดกับคนเนี่ย เถิงวันนี้นะ ในก๋าน ปัจจัยตี้ทำหื้อคนเครียดกับเรื่องของก๋านของงาน ก็คือคนเหมือนเดียวกั๋นเนี่ย บ่ว่าจะเป๋นคนตี้สูงกว่าก็คือเจ้านายนะ เจ้านาย นายจ้าง หัวหน้างาน บ่ว่าจะเป๋นคนเสมอกั๋น คือเปื้อนร่วมงานตวยกั๋นเนี่ย ก็มันบ่ฮับผิดชอบ มันขี้คร้าน มันเยียะบ่ดี นี่มันอยู่แผนกเดียวกั๋นกับเฮา ถ้ามันออกมาบ่ดี เฮาก็ฮับบทหนักแตนมันแหมเหีย แล้วก็ผู้ใต้บังคับบัญชาลูกน้อง โอ้ บ่เป๋นเรื่องเป๋นราว ใจ๊ไปอย่างนึ่ง สดไปอย่างนึ่ง เขเยียะอย่างนึ่ง ไปเยียะอย่างนึ่ง ขี้คร้าน อย่างต้องได้เต็กปู๊ดเต็กแมนอย่างนี้เนาะ มันก็ทำหื้อเกิดความเครียด ปัญหาครอบครัว สามีภรรยา ป้อแม่ลูก แล้ววันนี้ซ้ำอาจจะเกิดขึ้นเยอะ ป้อก็อยู่แหมฝั่งนึ่ง แหมสีนึ่ง แหมกลุ่มนึ่ง ลูกก็อยู่แหมกลุ่มนึ่ง อู้กั๋นบ่ฮู้เรื่องเลยเนี่ย อ๋อ มันคนละอย่างละ ตี้จริงในบ้านนี้ประเด็นก๋านเมืองก็เอาไว้นอกบ้าน เข้าบ้านมาก็อยู่ตวยกั๋น ตี้จริงเรื่องประเด็นก๋านเมืองในครอบครัวเนี่ย หรือเปื้อนร่วมงานตวยกั๋นเนี่ย มันก็จ๋ำเป๋นจะต้องแยกเนาะ ทัศนคติความเห็นความชอบต่างกั๋นได้ แต่ก็อยู่ตวยกั๋นได้ ก็ไปตวยกั๋นยังได้เนี่ย ไปกิ๋นก๋วยเตี๋ยว บางคนชอบเผ็ด บางคนชอบเค็ม บางคนชอบใส่ผัก บางคนบ่ชอบใส่ผัก ก็ยังอยู่ตวยกั๋นได้ กิ๋นฮ่วมโต๊ะกั๋นได้ ว่าพอก๋านเมืองเกิดขึ้นมาคนละฝั่งละ โอ้ เป๋นปัญหากั๋น อันนี้คือปัญหาครอบครัวเนาะ ก็ทำหื้อเกิดความเครียดนะ ปัญหาครอบครัว ลูกหยังหลาย หลาน สามีภรรยา อย่างต่างๆ เนี่ย ปัญหาก๋านเฮียน สำหรับนักศึกษาช่วงนี้ก็เป๋นช่วงตี้ปิดเทอมแล้วกั๋นเนี่ยนะ หลายคนก็สอบกั๋นอย่างเรียบร้อยละ ก็เครียดว่าเกรดมันจะออกมาอย่างใดบ่าเดี่ยวเนี่ย จะติดศูนย์ติดรอ จะต้องไปแก้ ก็จะผ่านก็บ่ผ่าน ก็ปัญหาก๋านเฮียน ลำปางนี่ซ้ำเครียด นั้นมหาวิทยาลัยแห่งนึ่ง ซึ่งเป๋นมหาวิทยาลัยเอกชน คณะสาธารณสุข คือหรือว่าคณะพยาบาลเนี่ย มีปัญหาขึ้นก้าเทอมนะ จาก 500,000 เป๋น 700,000 โอ้โห เดือดร้อนฮ้อนใจ๋กั๋น เป๋นข่าวเป๋นคราวดังกั๋นไปทั่วประเทศเหมือนกั๋น นี่ก็ปัญหาก๋านเฮียนก็เครียด ปัญหาสุขภาพ บางคนสุขภาพบ่ค่อยดี โดยเฉพาะผู้สูงอายุเนาะ นะ ผู้สูงอายุ ก็ทำหื้อเกิดปัญหาสุขภาพ อันสำคัญตั๊ดนี้ บางคน ต้องขออภัยท่านผู้ฟัง เป๋นผู้สูงอายุ แล้วสุขภาพบ่ดี กึ๊ดน้อยอกหมองใจ๋ว่าจะเป๋นภาระหื้อใผ อยู่บ่ม่วนกิ๋นบ่หวาน ฆ่าตั๋วต๋าย โอ้ เป๋นตี้น่าเสียดายนะ อันนี้คือปัญหาสุขภาพทำหื้อเกิดความเครียด นำไปสู่ก๋านฆ่าตั๋วต๋ายนะ อันแรกเนาะ สาเหตุสำคัญของความเครียด เกิดจากเหตุสองประก๋าน ประก๋านแรกคือปัญหาตี้เกิดขึ้นในชีวิต อันตี้สอง ก๋านกึ๊ดและก๋านประเมินสถานก๋ารณ์ของบุคคลนะ เป๋นอย่างใดท่านผู้ฟัง คือเฮาจะสังเกตได้ว่าคนตี้มันมองโลกในแง่ดี คนตี้เปิ้นมองโลกในแง่ดี มีอารมณ์ขันใจ๋เย็นเนี่ย จะมีความเครียดน้อยกว่าคนตี้มองโลกในแง่ร้าย คนตี้เอาจริงเอาจังกับชีวิตและใจ๋ฮ้อน จะเป๋นคนตี้เครียดนักกว่าคนตี้ใจ๋เย็น มีอารมณ์ขัน ม่วนงันสันเล้าอะ เหมือนตี้เปิ้นว่านะ รื่นเริงบันเทิงใจเป็นกำไรของชีวิต วันไหนตี้หงุดหงิดเป็นชีวิตตี้ขาดทุน ใจ๋เย็น แต่บางคนใจ๋ฮ้อนเนี่ยเป๋นคนชอบเครียดนะ นอกจากนี้คนตี้ฮู้ตั๋วว่า มีคนคอยหื้อก๋านจ้วยเหลือเมื่อมีปัญหา เช่น มีป้อ มีแม่ มีสามี มีภรรยา มีญาติปี้น้อง มีเปื้อนสนิทตี้จะคอยจ้วยเหลือ มีตี้เปิ้งตี้อิงเนี่ย จะมีความเครียดน้อย กว่าคนตี้อยู่โดดเดี่ยวลำพัง เพราะฉะนั้น ท่านผู้ฟัง เฮาฟังเบื้องต้นนี้ เฮาจะสรุปได้ว่า สาเหตุของความเครียดนั้นมันจะมีอยู่สองอย่าง ก็คือสภาพปัญหาตี้มันเกิดขึ้นในชีวิตของเฮา บ่ว่าจะเป๋นปัญหาเรื่องสตางค์ เรื่องเงินเรื่องทอง เรื่องก๋านงาน เรื่องครอบครัว เรื่องปัญหาก๋านฮ่ำก๋านเฮียน ปัญหาเรื่องสุขภาพ อันตี้สองเรื่องกำกึ๊ด คือมองในโลกในแง่บวกกับมองโลกในแง่ร้าย หรือมองโลกในแง่ลบเนี่ย ปัญหาบางปัญหาเกิดขึ้น แต่ถ้าทัศนคติต่อปัญหานั้นแตกต่างกั๋น ความเป๋นปัญหามากน้อยของปัญหา ปริมาณความมากน้อยของปัญหาก็แตกต่างกั๋นเหมือนกั๋น บางคนมองว่าเป๋นเรื่องธรรมดา บางคนเป๋นเรื่องใหญ่โต บางคนมองว่าเป๋นเรื่องเล็กเนี่ย มันต่างกั๋นนะ บางคนเป๋นคนตี้มองโลกในแง่ร้าย ก็จะเครียดจะตุ๊กข์นักกว่าหมู่ แต่ถ้าบางคนมองโลกในแง่ดีก็จะเครียดน้อย ก็มีขะโยมอะนะ คือละอ่อนน่ะ ละอ่อนทั่วไปปกติมันบ่เครียดหยังนักอะ นอนหลับสบาย แต่คนใหญ่นี่ใหญ่มาปุ๊บนอนบ่ค่อยหลับละ อันนี้บ่อู้เถิงสภาพก๋าย ความเสื่อมโทรม บ่ว่าเรื่องนี้ แต่ละอ่อนบางคน สังเกตขะโยมนี่เต๊อะ มันมีอยู่คนนึ่งมันบ่กึ๊ดหยังนะ กึ๊ดสั้นๆ เฮาก็ว่า เออ ไอ้หมอนี่ มันยังบ่กึ๊ดเถิงอนาคตอนางอมันนะ อยู่ไปวันๆ แต่ว่ามันบ่ได้เลวร้ายอะหยังนะ มันก็อยู่ไป ดีของมันไปอะ บ่กึ๊ดหยังเยอะ เถิงเวลามาปุ๊บมันนอนเนี่ย ท่านผู้ฟังสังเกต นอนสักกำนึ่ง เฮาก็สอนมันเนี่ย อู้ไปบ้อมๆๆ หันไปพร้อมกั๋น เพราะมันหลับแล้วอะ นะ เออ หลับง่ายแต๊ บางคนก็จะนอนหลับได้เนี่ย ปิ้นคว่ำปิ้นหงายนะ หายใจ๋เข้า หายใจ๋ออก อันนี้หลับสบาย คือมันมองโลกในแง่บวกอะ นี่ยังบ่กึ๊ดหยังนัก แต่ถ้าคนกึ๊ดนัก ก็นอนบ่หลับ เป๋นโรคเครียด อันนี้ประก๋านนึ่ง แถมประก๋านนึ่งก็คือ ก๋านตี้มีพรรคพวกอะ มีเจ้าหมู่อะ อย่างตี้เปิ้นว่าน่ะ นกไม่มีขน คนไม่มีพวก ไม่สะดวกสักอย่าง นกมีขน คนมีพวก สะดวกทุกอย่าง นอกจากจะมองโลกในแง่ดี มันทำหื้อบ่เครียด แล้วก็มองโลกในแง่ร้ายทำหื้อเครียดแล้ว คนตี้มีหมู่มีจุมนักก็จะบ่เครียด เพราะว่ามีคนตี้จะมาคอย คือเวลามีปัญหาขึ้นมาหลับต๋ากึ๊ดเติงหา อ๋อ อันนั้นต้องอ้ายดีนะ จะได้มาจ้วยเฮา ปี้ศรีจ้วยเฮาได้แน่เรื่องนี้ ป้อเฮา ปี้เฮา น้องเฮา เปื้อนเฮา จ้วยเฮาได้ เยียะ เมื่อมีคนตี้จ้วยเหลือเกื้อกูลนัก แต่บางคนกึ๊ดบ่ออกว่าใผจะมาจ้วยแก้ปัญหาเรื่องนี้ เพราะเป๋นคนตี้บ่ค่อยไปยุ่งกับใผ บ่ค่อยไปจ้วยเหลือเกื้อกูลใผนะ เพราะฉะนั้นเบื้องต้นเนี่ย ปัญหาสองอย่างนี้ท่านผู้ฟัง มันแก้ได้ แก้ตี้กำกึ๊ด แก้ตี้ก๋านสร้างเครือข่าย สร้างพันธมิตร สร้างคนหื้อมาจ้วยเหลือเกื้อกูลเฮา คนตี้จะมาจ้วยเหลือเกื้อกูลเฮาได้เนี่ย เขาก็จะต้องผ่อเฮาในแง่บวกอะ เขาต้องเป๋นมิตรกับเฮา ก๋านตี้จะดึงดูดเขามาได้เนี่ย ก็มันมีหลักธรรมอันนึ่งนะ ตี้เปิ้นฮ้องว่าสังคหวัตถุสี่อะ ท่านผู้ฟังนะ สังคหวัตถุสี่ มันทำหื้อคนมาฮักเฮา มีหยังพ่องสังคหวัตถุสี่ อบอ้อมอารี วจีไพเราะ สงเคราะห์ผู้คน วางตนให้เหมาะสม นะ อบอ้อมอารี วจีไพเราะ สงเคราะห์ผู้คน วางตนให้เหมาะสม อันเนี้ยมันจะทำหื้อเจ้านายดึงลูกน้องดันคนเสมอกั๋น ประคับประคองโลก เป๋นเมตตามหานิยมของแต๊ คนฮักคนห่ม อบอ้อมอารี วจีไพเราะ สงเคราะห์ผู้คน วางตนให้เหมาะสม อันนี้เป๋นสังคหวัตถุสี่ คนจะฮักจะห่ม ก็แก้ปัญหาเรื่องนี้ได้ส่วนนึ่ง ทีนี้ท่านผู้ฟัง ในบทความนี้ เปิ้นพูดเถิงเรื่องก๋านจัดก๋านกับความเครียดนะ มันมีแนวทางในก๋านจัดก๋านกับความเครียดอยู่ประมาณสักห้าข้อ มีหยังพ่อง อันแรก หมั่นสังเกตความผิดปกติของร่างกาย จิตใจ๋ และพฤติกรรมตี้เกิดจากความเครียด ต้องหมั่นสังเกตความผิดปกติของร่างกาย จิตใจ๋ และพฤติกรรมตี้มันเกิดจากความเครียด อันตี้สอง เมื่อฮู้ว่าตั๋วเก่าเครียดจากปัญหาใด หื้อพยายามแก้ปัญหานั้นหื้อได้โดยเร็วนะ อันนี้เป๋นสิ่งตี้ตรงกับสิ่งตี้พระพุทธเจ้าสอน พระเจ้าบอกว่า อันเหตุเกิดตี้ไหนก็แก้ตี้หั้นนะ เหตุเกิดตี้ไหนแก้ตี้หั้น ก็คือหมายความว่า ต้องไปเก๋าถูกตี้คันน่ะ ปัญหาเกิดจากอะหยัง ตี้จริงใจ๊หลักอริยสัจสี่มาแก้ปัญหาก็เป๋นสิ่งตี้ดีตี้สุดและถูกต้องตี้สุด อริยสัจสี่คือความจริงอันประเสริฐสี่ประก๋าน ก็มีตุ๊กข์คือปัญหา สมุทัยคือเหตุตี้เกิดปัญหา นิโรธคือความหมดปัญหา มรรคคือวิธีก๋านแก้ไขปัญหา เจ้าโละมาเนี่ย ถูกแล้ว ตุ๊กข์เกิดขึ้นต้องไปผ่อก่อนว่ามันเกิดจากอะหยัง เมื่อฮู้ว่าสาเหตุของความตุ๊กข์เกิดจากอะหยัง ก็เข้าไปสู่ก๋านแก้ตุ๊กข์ แล้วก็นำไปสู่ก๋านดับตุ๊กข์ นะ เหมือนตี้เปิ้นว่าเนี่ย เมื่อฮู้ตั๋วว่าเครียดจากปัญหาใด หื้อพยายามแก้ปัญหานั้นหื้อได้โดยเร็ว อย่าไปหื้อมันยืดเยื้อเรื้อรัง เก๋าถูกตี้คัน อันตี้สาม เปิ้นบอกว่า เฮียนฮู้ก๋านปรับเปลี่ยนความกึ๊ดจากแง่ลบหื้อเป๋นแง่บวก กึ๊ดอย่างตุ๊ลุงดีนะ อย่างตี้เล่าหื้อต้านผู้ฟังฟังประจ๋ำอะ ตุ๊ลุงดีอะ อยู่วัดเป๋นเจ้าอาวาส ตุ๊เจ้าผิดหัวกั๋น ดีละ มีอยู่วันนึ่ง ขโมยมาลักสตางค์ในตู้บริจาค งัดตู้บริจาคเอาสตางค์ไป ตุ๊เจ้าลูกวัดก็ล่นมาบอกตุ๊ลุงดี ตุ๊ลุง ตุ๊ลุง อันคนร้าย โจ๋รมันมาลักสตางค์ในตู้บริจาค มันงัดเอาไปหมดเลย แล้วมันเยียะหยังใผพ่อง ใผได้เจ็บได้เป๋นหยังพ่อง บ่มีครับ เออ ดีละ แหม ตุ๊ลุงดี มาวันนึ่ง ตุ๊เจ้ามาบอก ตุ๊ลุง ตุ๊ลุง มีโจ๋รมางัดตู้บริจาคแหมแล้ว แล้วเป๋นไงพ่อง มันตุ๊ลุงแก้วนะกะ ไปหันเข้าใส่อะ ตี๋หัวกั๋น เม็กหัวกั๋นหั้นนะ พยายามบ่หื้อโจ๋รมันนั้นงัดตู้บริจาค โห แล้วตุ๊ลุงแก้วเป๋นไงพ่อง ก็โดนไม้ค้อนบุบหัวนั่น หัวแตกแล้วมันเนี่ย เออ ก็ดีละ อันตุ๊เจ้านั่นก็กึ๊ดในใจ๋ โห จะมาดีจะใด โจ๋รมาลักสตางค์ก็ดีว่ะ แล้วก็ตุ๊ลุงแก้วโดนโจ๋รบุบหัวก็ดีว่ะ เออ ตุ๊ลุงดีนี่อย่างใดเนี่ย แหมเตื้อนึ่ง ตุ๊ลุง ตุ๊ลุง โจ๋รมาลักตู้บริจาค เอาสตางค์ไป แล้วก็ตุ๊ลุงแหมรูปนึ่ง ตุ๊ลุงคำ สู้กับโจ๋ร โดนโจ๋รแตงต๋ายไปเหีย ตุ๊ลุงดีก็บอก เออ ก็ดีละ ป๊นกรรมป๊นเวรของตุ๊ลุงคำไป ดีหมดกู้อย่าง เออ มองโลกในแง่ดี อะหยังก็ดีหมด ตี้จริงคนตี้ปฏิบัติธรรมเนี่ย ท่านผู้ฟัง เมื่อเข้าเถิงเนื้อเถิงตั๋วของก๋านปฏิบัติธรรมเนี่ย ท้ายตี้สุดนะ ก็คือมองปัญหาเป๋นเรื่องธรรมดา มองว่ามันเป๋นปัญหาเป๋นเรื่องธรรมดา ปัญหาจะบ่มีสำหรับคนตี้เข้าเถิงธรรม เพราะปัญหาจะเป๋นเรื่องธรรมดาทันที ก๋านปฏิบัติธรรมเปิ้นบ่ได้วัดว่าปฏิบัติมากี่ปี๋ นั่งสมาธิมาเมินแค่ไหน ได้เมินแค่ไหน นั่งได้ชั่วโมง 2 ชั่วโมง 3 ชั่วโมง บ่ได้วัดตี้หั้น แต่วัดตี้ปล่อยวางได้แค่ไหน มองปัญหาว่าเป๋นเรื่องธรรมดามากน้อยแค่ไหนนะ อันนี้คืออันตี้สามนะ อันตี้สี่เปิ้นบอกว่าผ่อนคลายความเครียดด้วยวิธีที่คุ้นเคย เยียะใดอะ เวลาเครียดแล้วจะเยียะใด บางคนเครียดแล้วไปเตียวแอ่ว บางคนเครียดแล้วไปผ่อหนังฟังเพลง บางคนเครียดแล้วนั่งสมาธิสวดมนต์ หายเครียดลอ บางคนเครียดแล้วก็เตียวไปนั่นไปนี่ เยียะ บางคนเครียดแล้วก็จ่ม อันนี้บ่ค่อยดีเต้าใดนะ จ่มพดสดลูกพดสดหลาน จ่มไปสะปะสะเปดนะ อันสุดท้ายใจ๊เทคนิคเฉพาะในก๋านคลายเครียดนะ มันมีหลักก๋านเกี่ยวกับเรื่องของก๋านคลายความเครียดนะ อันนึ่งก็คือก๋านสำรวจความเครียดของตั๋วเก่า ท่านผู้ฟัง ในเอกสารเปิ้นบอกว่าความเครียดจะส่งผลหื้อเกิดความผิดปกติทางร่างก๋าย จิตใจ๋ และพฤติกรรมดังต่อไปนี้ เฮาลองผ่อกอยเฮาแล้วว่าเฮาเครียดก่อ ถ้ามีความผิดปกติหมู่นี้เกิดขึ้นนะ มันก็บ่งบอกว่า เออ เฮาเครียด อันแรก ความผิดปกติทางร่างก๋าย ได้แก่ปวดหัวไมเกรนนะ ถ้าปวดหัวไมเกรนนี่แสดงว่าเครียดละ ลุต๊องนะ ลุต๊อง ท้องเสีย แล้วก็ท้องผูกก็คือถ่ายบ่ค่อยออกนะ บ่ค่อยถ่าย แหมอันนึ่งคือถ่ายนัก แหมอันนึ่งบ่ค่อยถ่ายนะ อันตี้สาม นอนบ่หลับหรือว่าง่วงเหงาหาวนอนตลอดเวลา อันตี้สี่ ปวดเมื่อยกล้ามเนื้อ อันตี้ห้า เบื่ออาหาร บ่ค่อยอยากกิ๋นหยัง แล้วก็ตรงกั๋นข้าม เพราะกิ๋นนักกว่าปกติ แหมอันนึ่งท้องอืดท้องเฟ้อ อาหารบ่ค่อยย่อย ถ้าเป๋นแม่ย่าแม่ญิง สุมาเต๊อะท่านผู้ฟัง ประจ๋ำเดือนมาไม่ปกติ ถ้าเป๋นผู้จายก็เสื่อมสมรรถภาพทางเพศ อันนี้คือความผิดปกติทางร่างกายตี้มันบ่งบอกหื้อเฮาหันว่า โอ้ บ่าเดี่ยวนี้เฮาเครียดแล้วโดเนี่ย ปวดหัวไมเกรน ลุต๊อง ถ่ายบ่ค่อยออก นอนบ่ค่อยหลับ ง่วงเหงาหาวนอนตลอดเวลา ไปเยียะก๋านก็สีบ่จื้น บ่สดบ่ใส สีมึนๆ ซึมๆ ใค่หลับใค่นอนอย่างฮู้ ปวดเมื่อยกล้ามเนื้อนะ มันล้าไปทั้งร่างก๋าย เบื่ออาหาร กิ๋น ข้าวบ่ลำ กิ๋นน้ำบ่ลง กิ๋น แหมอันนึ่งก็กิ๋นนักต๋ามปกติ กิ๋นไป กิ๋นบอด แหมอันนึ่งท้องอืดท้องเฟ้อ เป๋นลม ลมหาวขึ้นมา นะ ต๊องฮ้อง ต๊องโอกอักอัก อาหารบ่ย่อย ประจ๋ำเดือนมาบ่ปกติ เสื่อมสมรรถภาพทางเพศ อันนี้คือความผิดปกติทางร่างกายตี้มันบ่งบอกว่าเฮาเครียดแล้วเน่อ อันตี้สอง ความผิดปกติทางด้านจิตใจ๋ เป๋นอย่างใด ท่านผู้ฟัง อันแรกเลย วิตกกังวล วิตกกังวล กึ๊ดนัก กึ๊ดฟุ้งซ่าน ขี้หลงขี้ลืม ขี้หลงขี้ลืม บ่มีสมาธิ หงุดหงิด โขดง่าย ใจ๋น้อย เบื่อง่าย ซึมเศร้า เหงา ว้าเหว่ โอ้ย ลูกหลานกูไปไหนหมดเหียเสี้ยง ตึงมาผ่อมากอยเหียได้ ถ้ากูต๋ายอยู่นี่มันเป๋นจาใด เหงาว้าเหว่ สิ้นหวัง โอ้ ข้านี่เถิงบ่มีคุณค่า บ่มีความหมายหยังสักอย่างเนี่ย หมดความฮู้สึกสนุกสนาน หลืดไปเหียแล้ว อันนี้คือเป๋นความผิดปกติทางด้านจิตใจ๋ของคนตี้เครียดนะท่านผู้ฟัง บ่ว่าจะเป๋นก๋านวิตกกังวล กึ๊ดนัก กึ๊ดฟุ้งซ่าน หลงลืมง่าย บ่มีสมาธิ หงุดหงิด โขดง่าย ใจ๋น้อย เบื่อง่าย ซึมเศร้า ว้าเหว่ เหงา สิ้นหวัง หดหู่ หมดความสนุกสนาน อันนี้คือตางจิตใจ๋ เอาละ เฮาลองมาผ่อตางพฤติกรรมพ่องนะ ความผิดปกติตางพฤติกรรมตี้มันบ่งบอกว่าเฮาเครียดเน่อ มีหยังพ่อง อันแรก ไปเซาะสูบบุหรี่นักขึ้น ตี้บ่สูบก็ไปสูบ ตี้สูบอยู่แล้วก็สูบนักขึ้นนะ อันตี้สอง ดื่มเหล้านะ ตี้บ่ดื่มก็ดื่ม ตี้ดื่มก็ดื่มนักขึ้น ใจ๊สารเสพติดนะ กัญชา ยาบ้า ยาเฮโรอีน หยังสะปะสะเปด ยาไอซ์ ยาอี จากตี้บ่เกยกิ๋นก็ใจ๊ก็ไปใจ๊ ใจ๊ยานอนหลับ นอนบ่ค่อยหลับ ใจ๊ยานอนหลับ แหมอันนึ่งคือ ย่อย ถ้าภาษาภาคกลางเปิ้นใจ๊กำว่าจู้จี้ขี้บ่น ย่อย จ่ม ย่อยกับลูกกับหลาน จ่มหยังบ่ฮู้ ไปเรื่อย ไปเรื่อย แล้วก็อันนึ่งชวนทะเลาะนะ ชวนทะเลาะ มีเรื่องขัดแย้งกับคนอื่นบ่อยๆ ตรงกันข้ามก็คือเงียบขรึมเก็บตั๋ว นี่คือความผิดปกติทางด้านพฤติกรรมตี้บ่งบอกว่าเฮาเครียดแล้ว มีสามส่วนตี้จะสังเกตได้ท่านผู้ฟัง คือความผิดปกติทางด้านร่างกาย ความผิดปกติทางด้านจิตใจ๋ ความผิดปกติทางด้านพฤติกรรมนะ มีอยู่สามส่วนนะ เฮาสังเกตก่อน เอาทวนแหมกำนึ่ง เอาความผิดปกติทางด้านร่างกายก่อน ปวดหัว ไมเกรน ลุต๊อง ท้องผูก ถ่ายบ่ค่อยออก นอนบ่ค่อยหลับ ง่วงเหงาหาวนอนตลอดเวลา ปวดเมื่อยกล้ามเนื้อ อ่อนล้าอ่อนเพลียนะ เบื่ออาหาร หรือว่ากิ๋นนักล้ำไปนะ ท้องอืดท้องเฟ้อ อาหารบ่ย่อย ประจ๋ำเดือนมาบ่ปกติ เสื่อมสมรรถภาพทางเพศ อันนี้คือความผิดปกติทางด้านร่างกายตี้มันเป๋นเอฟเฟกต์ เป๋นผลตี้บอกว่ามันเครียดนะ อันตี้สอง ความผิดปกติทางด้านจิตใจ๋ บ่ว่าจะเป๋นเรื่องของความวิตกกังวล กึ๊ดนัก กึ๊ดฟุ้งซ่าน หลงลืมง่าย บ่มีสมาธิ หงุดหงิดขี้โขดง่าย น้อยใจ๋ ใจ๋น้อย เบื่อหน่าย เศร้าซึม ว้าเหว่ สิ้นหวัง เหงา บ่ค่อยม่วนค่อยงันนะ อันนี้เป๋นความผิดปกติทางด้านจิตใจ๋ตี้บ่งบอกว่าเครียด ความผิดปกติทางด้านพฤติกรรม สูบบุหรี่นะ ตี้บ่เกยสูบก็สูบ ตี้สูบอยู่ก็สูบนักขึ้น กิ๋นเหล้า ตี้บ่เกยกิ๋นก็กิ๋น ตี้กิ๋นอยู่ก็กิ๋นนักขึ้น ใจ๊สารเสพติดนะ ใจ๊ยานอนหลับ ขี้จ่ม ขี้ซ้ำ ขี้แซ้ม ชวนทะเลาะ มีเรื่องขัดแย้งกับคนอื่นบ่อยๆ กับลูกกับหลาน กับใผต่อใผนะ เก็บตั๋วเงียบขรึม บ่อู้บ่จ๋า นี่คือสิ่งตี้มันบ่งบอก หรือสัญญาณตี้มันบอกว่าเฮาเครียดเน่อ ทีนี้ เมื่อสิ่งเหล่านี้เกิดขึ้นแล้ว เฮาเยียะใด ก็ต้องแก้ปัญหานะ ต้องแก้ความเครียด ปลดเปลื้องความเครียด ท่านผู้ฟัง ปัญหาต่างๆ ตี้เกิดขึ้นในชีวิตเนี่ย มันเป๋นสาเหตุตี้มันกระตุ้นหื้อเกิดความเครียดนะ ในช่วงตี้มันยังแก้ปัญหาบ่ได้ เฮาจะฮู้สึกเครียดมาก แต่ทีนี้เมื่อแก้ปัญหาได้แล้ว ความเครียดมันก็จะหมดไป เฮาจึงจ๋ำเป๋นต้องเฮียนฮู้วิธีก๋านแก้ปัญหาตี้มันถูกต้อง แล้วก็เหมาะสม เพื่อตี้จะได้แก้ปัญหาได้ดี แล้วก็รวดเร็วนักขึ้น บ่ทำหื้อความเครียดมันสะสมและอยู่กับเฮาเมินล้ำไป จ๋นทำร้ายเฮา แล้วก็ทำร้ายคนรอบข้างนะ อันเฮาจะเยียะอย่างใดท่านผู้ฟัง อันแรก เปิ้นบอกว่า บ่ดีแก้ปัญหาแบบวู่วาม ใจ๊อารมณ์เป๋นใหญ่นะ ก๋านแก้ปัญหานี้เนี่ย บ่ควรจะใจ๊ความวู่วาม ใจ๊อารมณ์เป๋นใหญ่นะ ต้องก้อยๆ แก้ ก้อยๆ ทำนะ ด้วยความใจ๋เย็น อันตี้สอง อย่าหนีปัญหานะ ตุ๊กข์นั้นมันมีไว้หื้อแก้ บ่ใจ้มีไว้หื้อกลุ้มหรือกลบเกลื่อน โลกนั้นมีไว้หื้อเหยียบ บ่ใจ้มีไว้หื้อแบก เหตุเกิดตี้ไหนต้องแก้ตี้นั่นนะ พระพุทธเจ้าตรัสไว้อย่างอั้น อย่าไปหนีนะ อย่าไป อาจจะหลบพ่องนะ คือบ่ใจ้หนีอะ อาจจะมีบางช่วงบางอย่างตี้ออกมาหน้อยนึ่ง เพื่อมาหื้อจิตใจ๋มันสุขสงบ เช่น โอ้ มีปัญหานัก ไปบวช ไปปฏิบัติธรรม เข้าวัดเข้าวา แต่พอเข้าวัดเข้าวา สภาพจิตใจ๋สุขสงบแล้ว ก็ออกไปแก้ปัญหา จะไปหนีหรือไปกลบเกลื่อนบ่ได้ เพราะทุกข์มีไว้ให้แก้ ไม่ใช่มีไว้ให้กลุ้มหรือกลบเกลื่อน โลกนี้มีไว้ให้เหยียบ ไม่ใช่มีไว้ให้แบก อันตี้สาม อย่ากึ๊ดตี้จะเปิ้งคนอื่นนะ อยู่ร่ำไป หรือกึ๊ดแต่จะเปิ้งคนอื่น โดยตี้บ่สร้างความเข้มแข็งขึ้นหื้อกับตั๋วเก่า ตางตี้ดีตี้ถูกก็คือ ทำตั๋วเองให้เป๋นตี้พึ่ง ท่านผู้ฟัง พึ่งตนเองและเป๋นตี้พึ่งของคนอื่น แต่ตึง